ఎక్కడి నుంచి సార్ వెళ్ళేది? ఇది ఇక్కడ నుంచి? ఇది మొత్తం ప్లాట్ఫామ్ అంతా? అవునవును. ఓ అక్కడ నుంచి. ఓకే ఓకే, నేను ఇది ప్లాట్ఫామ్ అనుకుంటాను. ఇది ప్లాట్ఫామ్. ఓకే ప్లాట్ఫామ్. ఓకే ఓకే, ట్రాక్స్. పైనుంచి ఏమవుతుంది? పైనుంచి హైట్ వస్తుంది, మట్టి అంతా హైట్ వస్తుంది. ప్లాట్ఫామ్ హైట్ వస్తుంది. ఓకే ఓకే, ఇది కింది అండర్ గ్రౌండ్ ఉంది అన్నట్టు ఇది. ఓకే, ఇప్పుడు ఇది మనకి మొత్తం అండర్ గ్రౌండ్ వస్తుంది అన్నట్టు. ఇప్పుడు ఈ హైట్లో మనకి ట్రైన్ వస్తుంది అన్నట్టు. ఇది ఫస్ట్ ఫ్లోర్, సెకండ్ ఫ్లోర్ నుంచి ట్రైన్ వస్తుంది అన్నట్టు. కానీ చూడడానికి మాత్రం ఇటు నుంచి ఎట్లనే వస్తుందేమో అన్నట్టుగానే ఉంది. అవునవునవును. ఏమేమి ఉన్నాయి ఇలా? లిఫ్ట్, ర్యాంప్, మొత్తం 3 ఉంది. మొత్తం అండర్ గ్రౌండ్ పార్కింగ్ మళ్ళీ ఇది. ఓకే, ఈ స్టెప్స్ తర్వాత ఇక్కడ లిఫ్ట్ వస్తుంది. ఓకే, ఇది ర్యాంప్ ఇది.